일단 양펀치. 이따가도 되죠. 대왕의 삶이야. 대리는 대왕의 삶이야. 크다. 짱 크다 우리 시리. 공중이. 어? 뭐야? 너 더 눌렸어 턱이. 응? 털 눌렸어 고양이. 미안해. 졸리는구나 우리 시리가. 많이 졸리는구나. 받았어. 미안해. 자는 거야? 미호가 꿈틀꿈틀하는데 시리야? 미호 이거 뱃살이야? 어머 어떡해.
어떡해. 어머, 어떡해, 미우야. 미우, 미우, 미우. 식빵은 손이 귀엽네. 어떻게 베개 거기 싹 가운데 누워? 가방에 못 들어가겠지. 근데 우리 미우 약간 많이 놀랐는데, 그치? 괜찮아졌어, 그치? 이거 대견한? 찌르는 맞았어, 그치? 좀 이따 언니 습식 줄게. 대단해? 귀여워.